హాయ్ ఎవరివన్, వెల్కమ్ టు ఏ టు జెడ్ ఛానల్. ఫ్రెండ్స్, ఈ ఛానల్ గురించి సపోర్ట్ చేయండి, లైక్ చేసి షేర్ చేసి అలాగే సబ్స్క్రైబ్ చేసుకోండి. ఓకే ఫ్రెండ్స్, టాపిక్లోకి వెళ్ళిపోదాం. ఈరోజు టాపిక్ వచ్చేసి నిష్పత్తుల గురించి తెలుసుకుందాం. నిష్పత్తులు ఫస్ట్ మోడల్ ఇది. A:B = 2:3, B:3 C 4:5 అయితే ఏబిసి ఎంత లెక్క. ఫ్రెండ్స్, ఇది షార్ట్కట్లో నేను చెప్తాను చూడండి. A2, B 3, 2:3, B:C 4:5 కదా, 4:5 ఇలా వేసుకోండి. జస్ట్ ఇలా క్రాస్ చేసి ఎన్ షేప్లో డివిజన్ మల్టిప్లికేషన్ చేయండి, సరిపోద్ది. 4 2 8, 4 3 12, 5 3 15 అంతే ఫ్రెండ్స్. B C 8 12 15. ఓకే ఫ్రెండ్స్, అలాగే ఇంకో మోడల్ చూద్దాం. చూడండి ఫ్రెండ్స్, అదే మోడల్ భిన్న రూపంలో ఉండేది చూద్దాం. A:B = 2/3, B:C 5/7. చూడండి ఫ్రెండ్స్, పైది కిందది, అలాగే 2:3 5:7. ఓకే ఫ్రెండ్స్, A:B C ఎంతసేపు ఫస్ట్ నుంచి 5 2 10, 5 3 15, 7 3 21. చూడండి ఫ్రెండ్స్, ఇదే దీని ఆన్సర్ వచ్చేసి. అలాగే ఇంకో మోడల్ చూద్దాం. చూడండి ఫ్రెండ్స్, ఇంకో మోడల్ వచ్చేసి A = 2B, B = 3C. వాయిస్ కొంచెం బాగా కొంచెం ఎగ్జిస్తామండి. వచ్చేసి ఏ ఉంది కదా, ఈ ఏమైనా ఈ 2, ఈ బి ఉంది ఏమైనా ఇటువైపు ఏమి లేదంటే 1 ఉన్నట్టు. అలాగే బి, ఈ బి ఉన్న ఇది 3 అనమాట. ఇది సి ఉంటే ఇక్కడ ఏం లేదు కాబట్టి 1 ఉన్నట్టు. A:B = 2:1, B:C 3:1. దీన్ని A:B C ఎంత అంటే 2:1 3:1. సేమ్ ఎన్ మోడల్. 3 6, 3 3, 1 అంతే ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, దీనిలో ఏమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్ అడగండి. ఇలాగే వీడియో కావాలంటే మళ్ళీ అడగండి, మళ్ళీ చేస్తాను. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ. ఈ వీడియో మీకు నచ్చినట్టే లైక్ చేయండి, షేర్ చేయండి. బాయ్.